މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ ތަފްސީލް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކު މި ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު އަޙްމަދު ޝަރީފް. އެންމެ ފުރަތަމަ ތަފްސީލް ފެށުމުގެ ގޮތުން މި ބަލާލަނީ މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލުގަ ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ރާއަތޮޅުގެ މާށިގިރި ކިޔާ ފަޅުރަށަކުން އަތު ބޮމެއް ފެނުން. ރައީސް މުޙައްމަދު ނަޝީދުގެ ވެރިކަމުގަ އިންޑިއާގެ ޓާޓާ ކުންފުންޏާއެކު ހެދި އެގްރީމެންޓް ބާތިލްކޮށްފަ ނުވާނެކަމަށް ކުރީގެ ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވި ޚަބަރުގެ އިތުރުން، މިހާރު ގައުމުން ފެންނަމުންދަނީ ބަޣާވާތުގެ ހިތި ނަތީޖާކަމަށް މާފަންނު މެދު ދާއިރާގެ އެމްޑީޕީގެ މެމްބަރު އިބްރާހިމް ރަޝީދު ބޮންޑޭ މިއަދު ވިދާޅުވި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެއްނުން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. ދެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. ޚަބަރު ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ މި ފުރަތަމަ މި ބަލާލަނީ ރާ އަތޮޅުގެ މާގިރި ކިޔާ ފަޅުރަށަކުން ފެނުނު އަތު ބޮމެއް ސިފައިންނާ ހަވާލުކޮށްފަވާތީ އެކަމާ ގުޅޭ ތަފްސީލަށް. މައުލޫމާތު ލިބޭ ގޮތުގަ އެ ބޮން ފެނުނީ އެރަށަށް މިމަހުގެ 1 ވަނަ ދުވަހު ދަތުރު ދިޔަ ބަޔަކަށް. ފުލުހުން އަދި ސިފައިން ވެސް މިކަމާ ގުޅޭ ގޮތުން ރަސްމީކޮށް އެއްޗެއް ހާމަކޮށްފައެއް ނުވޭ. ނަމަވެސް، ބައެއް ނޫސްތަކުން ފުލުހުންނާ ހަވާލާދީ ރިޕޯޓް ކުރާ ގޮތުން އެރަށުން ފެނުނީ ގްރެނޭޑް ނުވަތަ އަތު ބޮމެއް. އެ ބޮން މިހާރު ވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ނަގާފަ ކަމަށާ މައްސަލަ ތަޙްޤީޤު ކުރަމުން ދާކަމަށްވެސް މައުލޫމާތު ލިބޭ. ފަޅުރަށަކުން ބޮމެއް ފެނުނުއިރު، މިމަހުގެ 10 ވަނަ ދުވަހުން ފެށިގެން ފުލުހުންނާ ސިފައިން ދަނީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގެ ގޮތުން ގުޅިގެން ނަމުގަ މާލެ ސަރަހައްދުގަ ޚާއްޞަ އޮޕަރޭޝަނެއް ހިންގަމުން. މައުލޫމާތު ލިބޭ ގޮތުން އެ އޮޕަރޭޝަން ހިންގަން ފެށީ ވެސް ސަލާމަތަށް ނުރައްކާވާފަދަ އިންޒާރެއް ލިބުމާ ގުޅިގެން. މިދިޔަ އަހަރުގެ މޭ މަހުގެ 6 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް އަމާޒުކޮށްދިން ބޮމުގެ ހަމަލާއަށްފަހު، ފުލުހުންނާ ސިފައިން ދަނީ ސަލާމަތީ ކަންކަން އިތުރަށް ވަރުގަދަކޮށް، ޚާއްޞަ އޮޕަރޭޝަންތައް ވެސް ދޭތެރެ ދޭތެރެއިން ހިންގަމުން. ރައީސް މުހައްމަދު ނަޝީދުގެ ވެރިކަމުގަ އިންޑިއާގެ ޓާޓާ ކުންފުންޏާއެކު ހެދި އެގްރީމެންޓް ބާތިލްކޮށްފަ ނުވާނެ ކަމަށް ކުރީގެ ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވެއްޖެ. ޓާޓާއިން އަލުން ކުރީގެ ނާދީ ހުރި ބިމާ އޯޑިއޯން ބިމުގެ އިތުރު ރިސޯޓެއް ތަރައްޤީކުރުމަށް ފަޅުރަށެއް ދިނުމަށް މި ހަފްތާ ތެރޭގަ އެއްބަސްވުމުގަ ސޮއިކުރައްވާނެ ކަމަށް ޕްލޭން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އަކްރަމް ކަމާލުއްދީން ވަނީ ވިދާޅުވެފަ. އަދި މިފަދަ ގޮތަކަށް އެއްބަސްވުމެއް ހަދަން ޖެހުނީ ކުރީގެ ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުއިއްޒު ކުރެއްވި ކަންކަމުގެ ސަބަބުން ކަމަށް ވެސް އަކްރަމް ކަމާލުއްދީން ވަނީ ވިދާޅުވެފަ. މިކަމާ ގުޅިގެން މާލެ ސިޓީގެ މޭޔަރ އަދި ކުރީގެ ހައުސިން މިނިސްޓަރ މުއިއްޒު ވިދާޅުވީ، ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ހެދި އެއްބަސްވުން ބާތިލްކޮށްފަ ނުވާނެ ކަމަށާ، އެހެންނަމަވެސް އެ ބިންތައް ނޫން އެހެން ބިންތަކެއް ދިނުމަށް މަޝްވަރާތައް ކުރެއްވި ކަމަށް. އަދި އެކަމާ ގުޅިގެން ކުންފުންޏާއެކު މަޝްވަރާތައް ވެސް ކުރެވުނު ކަމަށާ، އެގޮތަށް މަޝްވަރާކުރީ ނާދީ ހުރި ބިމާ އޯޑިއޯން ބިން ހުރި ސަރަހައްދަކީ ބާރުބޮޑު ސަރަހައްދަކަށް ވެފަ، އެކަމުގެ ސަބަބުން ރައްޔިތުންނަށް އުނދަގޫތަކެއް ކުރިމަތިވެދާނެ ކަމަށް ފެނުމުން ކަމަށް. އަދި އެއްބަސްވުން ބަދަލު ކުރާނަމަ، 30 އާ 40 މިލިއަން ޑޮލަރު ދައްކަން ޖެހޭ ކަމަށާ، އެހެންކަމުން އެކަން ނުކުރަން 2018 ވަނަ އަހަރު ނިންމި ކަމަށް މުއިއްޒު ވިދާޅުވި. މީގެއިތުރުން މުއިއްޒު ވިދާޅުވީ، ކުރިން ނިންމާފައި ކަމެއް އަލުން ނަގައިގެން މި ސަރުކާރުން މި ދައްކަނީ އެކަމުގެ އަޑީގަ އެހެން ކަންތައްގަނޑެއް އޮތުމުން ކަމަށާ، މިކަމުގަ ކޮރަޕްޝަންގެ ކަންތައްތަކެއް ވެސް އުޅޭ ކަމަށް. އަދި މީ ބަޔަކު ނާޖާއިޒް ފައިދާތަކެއް ނެގުމަށް ދައްކާ ވާހަކަތަކެއް ކަމަށް ވެސް މުއިއްޒު ވަނީ ވިދާޅުވެފަ. ޓާޓާ ކުންފުންޏާ ބަދަލުގެ ގޮތުގަ ކުރިން ވެސް ދޭން އެއްބަސްވެފަވާ ކުރީގެ ނާދީ ބިމާ ކުރީގެ އޯޑިއޯން ބިމުގެ އިތުރުން ރިސޯޓެއް ހިންގުމަށް ފަޅުރަށެއް ހިންގުމަށް ނިންމާފަވާ މައްސަލާގަ ވާހަކަދައްކާލުމަށް މިވަގުތު އަޅުގަނޑުމެންގެ ޚަބަރުގަ އެބަ ބައިވެރިވޭ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރ އިބްރާހިމް ރަޝީދު ބޮންޑެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ބޮންޑެ، އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިއަށް މަރްޙަބާ އިނގޭތޯ. އާދެ. ޝުކުރިއްޔާ އަޅުގަނޑަށް މިވަގުތު ހުސްކޮށްލަ ދެއްވީތީ. ދެން މި ޓާޓާ ކުންފުންޏަށް ބަދަލުގެ ގޮތުގަ ދެ ބިމާ ރިސޯޓެއް ދޭން އުޅޭ ކަމަށް އަދި އެކަމުގެ އެއްބަސްވުމުގަ ހަފްތާއެއް ތެރޭ ސޮއިކުރާނެ ކަން ޕްލޭނިން މިނިސްޓްރީން ހާމަކޮށްފަވާއިރުގަ، މި ވަރަށް ބޮޑަށް މިކަމަށް ފާޑުކިޔުން އަމާޒުވަމުން އެބަދޭ. އެހެން އަޅުގަނޑުމެންނަށް އަނެއް އަޅުގަނޑަށް ކުޑަކޮށް ސާފުކޮށްލަ ދެއްވަފާނަންތޯ އަސްލު މި މައްސަލަ ފެށިގެން މި އުޅޭ ހިސާބު އަދި މިހާ ބޮޑު ކަންބޮޑުވުމެއް މިކަމުގަ އުފެދިގެން މި އުޅެނީ ކީއްވެގެންކަން؟ މިހާރު މިކަންތައް ފެށިގެން މިއުޅޭ ބަޣާވާތާ ހިސާބު. އެހެންނު މިފަދަ އެތައް ބައިވަރު ކޮންޓްރެކްޓެއް އެބަހުރި މިގޮތަށް ބާތިލްކޮށްފަ. މިހާރު މި ކޮންޓްރެކްޓުގަ މިސާލަކަށް ބާތިލް އިނގޭތޯ ދެފަރާތުގެ ދެމެދުގަ ވާ އެއްބަސްވުމެއް. އެ އެއްބަސްވުމަށް އިޙްތިރާމް ނުކުރުން. މިހާރު އަޅުގަނޑަށް ފެނިގެންދިޔަ ބަޣާވާތަށްފަހު ދައުލަތުގެ ނަމުގަ ހެދިފަހުރި އަމިއްލަ ފަރާތްތަކާ އެކި އެކި ބޭރު ފަރާތްތަކާ ހެދިފައިވާ އެގްރިމެންޓްތަކަށް އަމަލެއް ނުކުރޭ. އިނގޭތޯ؟ އޮނައެއް ނުކުރޭ. މިހާރު އެގްރިމެންޓް އޮވޭ، ބާތިލެއްވެސް ނުކުރޭ. ބަޔަކަށް ބިމެއް ދޭން ނުވަތަ ގޯއްޗެއް ދޭން ވެއްޖިއްޔާ އެ ލިޔުން ވެސް އޮވޭ. އެ ގޯއްޗެއް ވެސް ބިމެއް ވެސް ހަވާލު ނުކުރޭ. އޭރުގަ ވެރިފަހި މާލެއިން ވެސް އެތައް ބައިވަރު ގޯއްޗެއް ދޭން އެއްބަސްވެފަ ހުރި. އެކި އެކި ލިޔުން ދީފަ ހުރި. އެއަށް ވެސް އޮނައެއް ނުކުރޭ. މިހާރު އެގްރިމެންޓަކީ އެއްފަރާތުގަ ހެދޭ އެއްޗެއް ނޫން، ދެފަރާތުގަ ހެދޭ. ދެފަރާތުގަ އެއްބަސް ނުވެއްޖެ ދެން އޮންނަނީ ކޯޓު މަރުހަލާއެއް. އެ ކޯޓު މަރުހަލާއިން މިހާރު ނިމިފަ އެއްގޮތް އެ ގޮތަކީ މިހާރު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން ކޯޓަށް ދާއިރުގަ އެފަރާތުން އޮންނަ ހައްގެއް އެ އަދާކުރަންޖެހޭނެ. މިހާރު ބަޣާވާތްކޮށްފަ އެއްވެސް ބަޔަކަށް އިނގޭތޯ އެގޮތަށް ބޭރުގަ ހުރި ޚާއްޞަކޮށް ގާކޮރިއަށް މިހެން ގޮސް މި އަނެއް މާފަންނު ބޮޑުގެ އެ މާފަންނުގެ މި މެދު ދާއިރާއަށް ވެސް ފްލެޓް އަޅަން ވެގެން ނިންމާފަ ސޮއިކޮށްފަ އެގްރިމެންޓް. ދެން އޯޑިއޯނާ މިކަންތައް އެއީ ބޯހިޔާވަހިކަމަށް ޖެހިފަ ތިބި ބަޔަކަށް އޭރު އެކަން ކޮށްދިނުމަށް. ދެން ލަގްޒަރީ ފްލެޓާ އެހެން އެއްޗިހި އަޅަން އޭރުގެ ބޯހިޔާވަހިކަން ވަރަށް ބޮޑު މަޝްރޫއެއް ހިނގި. ދެން އެކަން ނިމިގެން ދިޔަ ގޮތުން ވަރަށް ރައްޔިތުން ކަންބޮޑުވެފަ ތިބި. އެއީ ބައެއް ރައްޔިތުންނަށް 30,000 ރުފިޔާގެ ޑައުން ޕޭމަންޓެއް ދައްކާފަ، ވަދެ އެ ތަނަށް ވެސް ނަޒާހަތްތެރި ކިޔާފަ، ބަޣާވާތުގަ ބައިވެރި މީހުންނަށް އެތަންތަން ވެސް ބަހާލި. އެހެންވެ، އެފަދަ ކަންތައްތަކެއް ކޮށްފަ މިހާރު ވެސް އަނެއްކާ ރައްޔިތުންނަށް އޮޅުވާލަން ވެގެން އެގްރިމެންޓެއް ބާތިލެއް ނުކުރަމޭ ބުންޏަސް، އެއްބަސްވެގެން އޮތިއްޔާ އެއްބަސްވުމަށް އޮނަ ނުކުރާ ކަމަށް ވަންޏާ އެއީ އެކަމުގެ ބަދަލު ދޭންޖެހޭނެ ފަރާތަކުން އޮނަ ނުކުރީމަ. މިހާރު އެއްބަސްވުމަށް އިޙްތިރާމް ކުރަންޖެހޭނެ. މިހާރު އަޅުގަނޑަށް ފެނިގެން އެންމެ ބޮޑު މައްސަލައަކީ ބަޣާވާތްކޮށްފަ ދައުލަތުގެ އިނގޭތޯ ރައްޔިތުންގެ ވެރިކަމެއް. މަގުމަތިން އެ ވެރިކަން ޖަހައިގެންފަ ރައްޔިތުން އެހާ ބޮޑު ނިކަމެތިކަމެއް ދިންއިރުގަ އެ ކަން ކުރަން އައި ބޭރުގެ އިންވެސްޓަރުންނަށް ވެސް ނުވަތަ ކަން ކުރަން އައި ބަޔަކަށް ވެސް މިއޮތީ ދަތިތަކެއް ދިމާވެފަ. އެހެންވީމަ ކޯޓު މަރުހަލާ ނިމިފަ އެއްގޮތް. މީގަ ދެން އަނެއްކާވެސް މި ވާހަކަތަކެއް ނަގައިގެން ބާތިލެއް ނުކުރަމޭ މި ބުނާއިރު އަނެއްކޮޅުން މިއޮތީ ބާތިލް ނުކުރިޔަސް އިހުތިރާމު ނުކޮށް ދަންމައިގެން އެތައް ބަޔަކު އެތައް ބޮޑު މައްސަލައެއްގެ ތެރެއަށް ގޮސް މީ އަޅުގަނޑަށް ފެންނަ މައްސަލައެއް. އާދެ، ދެން އަނެއް މި އަކްރަމް ކަމާލްދީން އިއްޔެގަ މި ކަންކަން ހާމަ ކުރައްވަމުން ވިދާޅުވެފަ އެބަވޭ ދެންމެ ތި ފާހަގަކުރި ގޮތަށް އަނެއް މި އެއްބަސްވުމެއް އުވާލައިގެންނޭ މި ވަރުގެ ބޮޑު ބަދަލެއް ދޭން މި ޖެހުނީ. އެހެންނަމަވެސް މި އޭރުގެ ހައުސިން މިނިސްޓަރ ދެން މިހާރުގެ މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މިކަން އެބަ ދޮގު ކުރައްވާ. އެގޮތުން މިއަދު އެމަނިކުފާނު އެބަވޭ ވިދާޅުވެފަ، ރައީސް ނަޝީދުގެ ވެރިކަމުގަ މި ހެދި އެއްބަސްވުން ބާތިލް މި ކޮށްފައެއް ނުވާނެ ކަމަށް. އެހެންނަމަވެސް އެ ބިންތައް ނޫން އެހެން ބިންތަކެއް ދިނުމަށް މަޝްވަރާތައް ކުރެއްވި ކަމަށް އަދި އެކަމާ ގުޅިގެން އެ ކުންފުންޏާއެކު މަޝްވަރާތައް ވެސް ކުރެވުނު ކަމަށް. އެގޮތަށް މަޝްވަރާ ކުރީ މި ނާދީ ހުރި ބިމާ އޯޑިއޯން ބިން ހުރި ސަރަހައްދަކީ ބާރުބޮޑު ސަރަހައްދަކަށް ވީމަ އެކަމުގެ ސަބަބުން ރައްޔިތުންނަށް އުނދަގޫތަކެއް ކުރިމަތިވެދާނެތީ ކަމަށް. ދެން އަނެއް 2018 ވަނަ އަހަރު ވެސް ބިން ދޭ ގޮތަށް ނިންމާފަ، އަނެއް ބިން ދޭ ގޮތަށް ނިންމާ އެއްބަސްވުން ބަދަލު އަނެއް ނުކުރަން ނިންމީ ނޫނިޔާ އުވާ ނުލާ ނިންމީ އެއްބަސްވުން ބަދަލު ކުރާ ކަމުގަ ވާނަމަ 30ހާ 40 މިލިއަން ޑޮލަރުގެ އަދަދެއް ދައްކަން ޖެހޭތީ ކަމަށް. ދެން ކުރުކޮށް ބުނާނަމަ މިހާރުގެ މިނިސްޓްރީއާ އޭރުގެ މިނިސްޓްރީ މިކަމުގަ ދެގޮތަކަށް ވާހަކަ މި ދައްކަވަނީ. ކޮބާތޯ އަސްލު ކަން ހިނގާފަ ވާ ގޮތަކީ؟ މިހާރު އަޅުގަނޑަށް ފެންނަނީ މިހާރު މިސާލަކަށް އެގްރިމެންޓަށް އިހުތިރާމް ނުކޮށް، ބާތިލް ނުކޮށް، ދެފަރާތުން އަނެއްކާވެސް މީގަ އަޅުގަނޑަށް ފެނޭ އެމެންޑު ކޮށްފައި. އިނގޭތޯ؟ މި އެގްރިމެންޓަކީ ދެފަރާތުގަ ވެވޭ އެގްރިމެންޓަކީ ދެފަރާތުން ދެފަރާތަށް އެގޮތަށް ބާތިލް ކުރެވޭ އެއްޗެއް ނޫން. ދެފަރާތް ދެބަސްވާނަމަ. އިނގޭތޯ؟ އެ އެއްބަސްވެގެން ބާތިލް ކުރެވޭ. ދެން އެހެންވެ ޝަރީއަތަށް ދާނީ. އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވީ. މިހާރު އަޅުގަނޑަށް ފެނޭ މީގަ އަނެއްކާވެސް އެގޮތަށް ޓާޓާއަށް ދަތިކޮށްފަ، އެ ބޭރު ކުންފުންޏަކަށް ދަތިކޮށްފަ، އަނެއްކާވެސް މީގަ މި އިތުރު މާއްދާތަކެއްލާ އެމެންޑު ކޮށްފަ. އެއީ މި ނޫސްތަކުން ވެސް ފެނޭ މީގަ އިތުރަށް އަނެއްކާ ޔާމީނު މީގަ ރިސޯޓެއް ދޭން ވެސް އެމީހުންނަށް ނިންމާފަ އެއްކަން. އެހެންވެ ރިސޯޓެއް ދޭން ނިންމީ އަނެއްކާ އެގްރިމެންޓް ބާތިލް ނުކޮށް، އެގްރިމެންޓަކީ ދެފަރާތުން އަނެއްކާ އެމެންޑު ކުރެވޭ އެއްޗެއް. އިތުރަށް އެ އިތުރު ކްލޯސްތައް ލެވޭ އެއްޗެއް. އެއީ އެއްފަރާތަކަށް ގެއްލުންވީމަ އަނެއްކާވެސް ބުނޭ ތިމަންނަމެން މިހާރު ތިއޮތީ ވަރަށް ބޮޑަށް ގެއްލުންވެފައޭ. އެހެންވެ ރިސޯޓެކޭ. އެހެންވެ ޔާމީނު މީގެ ތެރޭ ރިސޯޓެއް ވެސް ހިމަނާފަ އޮތީ. ރަށެއް. ފަޅުރަށެއްގެ ވާހަކަ މި ކިޔަނީ ރިސޯޓެކޭ މި ކިޔަނީ. އެހެންވީމަ އެފަދަ އެމެންޑްމަންޓްތަކެއް ފެނޭ. އެހެންވީމަ މީގަ މި ދައްކާ ވާހަކަތަކަކީ މިހާރު ސިޔާސީ މަޤްޞަދެއްގަ އިންތިހާބެއްގެ ތެރޭގަ ރައްޔިތުންނަށް އޮޅުވާލަން އެއްކޮޅު މި ބުނަނީ ބާތިލެއް ނުކުރަމޭ. އެކަމަކު ތިމަންނަމެން އެމެންޑު ކުރީމޭ. ބާތިލް ނުކޮށް ތިމަންނަމެން އިތުރު އެއްޗިސް ދޭން އެއްބަސްވީމޭ. އަނެއްކާ އެމްޑީޕީން މި މީހެއް ނުވަތަ ސަރުކާރުން މިހާރު އެއަށްވުރެން ގިނައިން ދޭން އުޅެނީ މިހެން ބުނާއިރުގަ މީގަ އެބަ ފެނޭ ޔާމީނު ސަރުކާރުގަ އަނެއްކާ މީގަ އިތުރަށް އެމެންޑު ކޮށްފަ މީގަ އިތުރު ރަށެއްވެސް މީގަ ފަޅުރަށެއްވެސް ދޭން ނިންމާފައި. އެހެންނަމަވެސް މި ސަރުކާރު މީގަ މި ފަރާތް މި ޓާޓާޔާ އެއްބަސްވުމެއް އެއްބަސްވެގެން ދެފަރާތުގަ ވާހަކަ ދައްކާ މީގަ ލުއި ގޮތްތަކެއް ހޯދާފައި ހުރިކަން ވެސް އިނގޭ. ދެން މިހާރު ވާންޖެހޭ ގޮތަކީ މާލެ ތޮއްޖެހިފަ އޮތުމާ އެއްކޮށް އެ ފަރާތާ ވާހަކަ ދައްކަން އޯޑިއޯނު ބިން ހަމަ އެއްކޮށް ހުސްކޮށްލަންވީ. މާލޭގަ ތިބި ދިރިއުޅޭ ރައްޔިތުން ނޭވާވެސް ލާން އުޅެން ޖެހެނީ މާލޭގަ. މިހާރު މާލެއަކީ ޖައްވު ތަޣައްޔަރުވެފައި ތަނެއް. އެހެންވީމަ ފުރަތަމަ އިންސާނީ ހައްގަކީ ސާފު ނޭވާ. އެހެންވީމަ ނޭވާ ލެވޭ ތަނެއް ހަދަން ނާދީގެ ބިމާ އޯޑިއޯނު ބިމާ ހުސްކޮށްފަ ބާއްވާފަ ޕާކު ނަމަވެސް ހަދާފަ ނުވަތަ ޕާކިން ޒޯން ނަމަވެސް ހަދާފަ ޕާކިން ސަރަހައްދެއް ވެސް ނަމަވެސް ހަދާފަ ނުވަތަ ބަގީޗާ ހައްދާ ބާއްވަން ވެސް އެކަހަލަ ކޮންމެސް ކަމެއް ކޮށްފަ. ދެން ޓާޓާޔާ ވާހަކަ ދައްކައިގެން ކޮންމެސް އެހެން ތާކުން ގުޅީފަޅުން ނަމަވެސް ހުޅުމާލެއިން ނަމަވެސް އެމީހުންނަށް ތަނެއް ދީގެން މިކަން ހައްލު ކުރެވޭތޯ ގޮތަށް ހަމަޖައްސާފިއްޔާ މިކަން ވަރަށް ރަނގަޅަށް ނިމިގެން ދާނެ. މިހާރު މި ހުރިހާ މައްސަލައެއް ވެސް ދިމާވެގެން މިއުޅެނީ ބަޣާވާތުގެ ސަބަބުން. އެތައް ރައްޔިތަކާ ކޮށްފަ ހުރި އެގްރިމެންޓްތައް އެބަހުރި، އެތައް މި ކަންތައްތަކެއް އެބަހުރި ނުނިމި. އެއީ އަޅުގަނޑު މި ދަންނަވަނީ ރައްޔިތުން މަޖިލީހުގަ އަޅުގަނޑު ފެށިގެން އެ ބާތިލްކޮށްފަ ހުރި އެގްރިމެންޓްތަކާ ބަދަލު ޖެހެންދޭ ކަންތައްތައް ބަލަން ވެގެން އަޅުގަނޑުމެން އެކި އިދާރާތަކަށް ހުންނާނެ އަޅުގަނޑު ހުންނަ ކޮމިޓީ، އެ ކޮމިޓީ ސަބް ކޮމިޓީއެއް ނަގާ އެ ކޮމިޓީ މުގައްރިރަކަށް އިންނާނެ. ވަރަށް ގިނަ ތަންތަނަށް ސިޓީ ފޮނުވައިގެން ލިޔުންތައް ހޯދަން ބަލާއިރު އޮންނަނީ ކުރީގެ ސަރުކާރުން ފައިލްތަކާ އެއްޗިހި ތަންތަނަށް އަޅާލާ، އަންދާލާ، ނައްތާލާ، ގޮނޑަށް އުކާފަ އޮންނަނީ. މީ ދައުލަތުގެ ލިޔެކިޔުންތަކުގެ ވާހަކަ މި ދައްކަނީ. ދައުލަތެއްގެ ލިޔެކިޔުމާ އެއްޗިހި ނުބަލަހައްޓާ، ސަރުކާރުން ނިމިގެންދާއިރު އެއްޗިތައް ނައްތާލާ، އުކާލާ، އެތައް މިތާނގަ އެބަހުރި އެއްޗިހި. މީ ޕީޕީއެމް ސަރުކާރު ހިންގާފަ އޮތްގޮތަކީ. ސަރުކާރު ނިމޭއިރު ހުރިހާ ލިޔުންތައް ނައްތާލާ، އަންދާލާ، އަޅިއަށް ހަދާފަ މި ދަނީ. ދެން އަންނަ ބަޔަކަށް މި ހުރިހާ ތަކުލީފެއް ޖެހޭ. ދެން ތިބެން އަރާ ތަންތަނަށް އަރާ ދޮގު ނޫން އެއްޗެއް ނުހަދަން. މީ ރައްޔިތުންނަށް އޮޅިގެން މީ އެންމެ ބޮޑު މައްސަލައަކީ، ދޮގު ހަދާ މައްސަލަ އެންމެ ބޮޑު މައްސަލައަކީ، ބަޣާވާތް ކުރާ މައްސަލަ އެންމެ ބޮޑު މައްސަލައަކީ. ދެން އަނެއް މި ވަރަށް ބޮޑެތި ކަންބޮޑުވުން ރައްޔިތުންގެ އެބަހުރި. ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް ކޮންމެ މި ވެރިކަމެއް ނިމިގެން ދިޔުމަށްފަހުގަވެސް އެ އަދި ކޮންމެ ބޭފުޅަކު ކުރެއްވި ކަމަށް ވީނަމަވެސް އެކަމުގެ ގެއްލުން ވިޔަސް އަދި ފައިދާ ވިޔަސް ވާން ތިބޭނީ ހަމަ ރައްޔިތުން. އެހެންވީމަ ކޮންމެ ކަމެއްގަ އަނެއް އޭގެން ނިކުންނަ ނަތީޖާ އަނެއް އެންމެ ފަހުން މި އަންނަނީ ހަމަ ރައްޔިތުންނާ ދިމާލަށް. އޭގެ އަނެއް މި ނަތީޖާގެ ގޮތުން ރައްޔިތުންނަށް ކޮންމެސް ގޮތަކުން ގެއްލުމެއް އެހެން ނޫނީ ކޮށްފަ އޮތް ކަމަކުން ފައިދާއެއް އެބަވޭ. ދެން މިކަމުގަ މިހާރު ރައްޔިތުންގެ ކަންބޮޑުވުން އެބައޮތް ވަރަށް ބޮޑަށް. އެ ހިސާބުން ހަމަ ދިގު މުސްތަގުބަލަކަށް ނޫނީ ދުރު މުސްތަގުބަލަކަށް ފައިދާވާނެ ކަމެއް ނޫނޭ މީކީ ބުނާ ރައްޔިތުން އެބައުޅޭ. އަދި މީގެ ސަބަބުން ފައިދާ ވާނޭ ބުނާ ރައްޔިތުން ވެސް އެބައުޅޭ. ކިހިނެއްތޯ ބޮންޑެ ދެކެވަޑައިގަންނަވަނީ؟ ދުރު މުސްތަގުބަލަކަށް ބަލާނަމަ ބޮޑު ގެއްލުމެއް ވެދާނެތޯ މިކަމުގެ ސަބަބުން؟ މިހާރު ވާގޮތަކީ އެންމެ ބޮޑު މައްސަލައަކީ ޕީޕީއެމްއަކީ ޑިމޮކްރެޓިކް ޕާޓީއެއް ނޫން. އިނގޭތޯ؟ ޑިމޮކްރެޓިކް ޕާޓީއަކީ އެ ރައްޔިތުންގެ ވެރިކަމަކުން އަންނަން ޖެހޭ ނުވަތަ ރައްޔިތުންގެ ވެރިކަމެއް ކޮށްދޭން އަންނަ ބައެއް. ރައްޔިތުންގެ ވެރިކަމެއް ކޮށްދޭން އަންނަ ބައެއް ވެއްޖެ ފުރަތަމަ ވިސްނަން ޖެހެނީ މުސްތަގުބަލަށް. އިނގޭތޯ؟ އަންނަން އޮތް ޖީލުތަކަށް ވައުދުވާން ޖެހޭނީ އަންނަން އޮތް ޖީލުތަކަށް ހިމަނައިގެން. މިހާރު މި ވައުދުވަނީ އެހެން ގޮތަކަށް. ތިމަންނަ ދޭނަމޭ ކޮންމެ ރައްޔިތަކަށް މާސިޑީސް ބެންޒު ކާރެއް، ކޮންމެ ރައްޔިތަކަށް ދޭނަމޭ މީނަ އެއްޗެއް ކިޔާފަ، މި ބޮޑެތި ހިނގާ ވައުދުވެފަ، މިހާރު ދިރިތިބި މީހުން ތިބި ގައުމުގަ ހުރިއްޔާ ހުރި ހުރިހާ ލާރިއެއް ކާލަނީ. ދެން މި ފައިސާ މި ދައްކަން ޖެހެނީ މުސްތަގުބަލު ތިބި ދަރިން. މި އަޅުގަނޑު މި ދައްކަނީ މީގެ 10 12 އަހަރު ކުރިން ޔާމީން ސަރުކާރުން ކޮށްފައި ބަޣާވާތެއްގެ ވާހަކަ. މިހާރު މި އަޅުގަނޑުމެން މީގެ ފައިސާ މި ދައްކަން ޖެހެނީ. އޭރުގަ 10 12 އަހަރު ކުދިން މިހާރު މީހުނާ ކައިވެނިކޮށްފި. އެ ކުދިން ޓެކްސް ދައްކާ ހިސާބަށް ދިޔައިމަ އެ ކުދިންގެ ޖީބުން މި ފައިސާ މި ނަގަނީ. އެހެންވީމަ، ކުރިއަށް އޮތްތާނގައި ރައްޔިތުން ވިސްނަންވީ ދުރު މުސްތަގުބަލަށް ވާ ވައުދަށް ނޫނީ ވޯޓު ނުދޭ. ދަރިންނާ ދަރިންގެ ދަރިންނަށް ވާ ވައުދަށް ނޫނިއްޔާ އެއްވެސް މީހަކަށް ވޯޓު ނުދޭ. މާދަމާ މިވެނި އެއްޗެއް ދޭނަމޭ ބުނީމަ އެ ނެގެނީ ތިމާގެ ދަރިންގެ ޖީބުން ފައިސާ. ތިމާގެ ދަރިން އެ ނިކަމެތި ކޮށްލެވެނީ. އެހެންވެ، އެގޮތަށް ދުރު ނުވިސްނާ، ސިޔާސީ ޕާޓީގެ އެއްވެސް ސިޔާސީ ޕާޓީ ދުރު ނުވިސްނާ، އެގޮތަށް ވާ ވައުދަށް ވޯޓު ނުދެންވީ. އެހެން ގޮތަށް ވާ ވައުދަށް ވޯޓު ދީފިކަމަށްވަންޏާ މި ރާއްޖޭގެ އަބަދުވެސް މުސްތަގުބަލުގެ ދަރިން ތިބެނީ ދަރާފަ. ވަރަށް ބޮޑަށް، އާދެ. ބޮންޑެ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުމެންނާއެކު މި ވަގުތު ހިއްސާކޮށްލަ ދެއްވީތީ، ހަމަ އަޅުގަނޑަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ މިކަމާ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ. އަދި ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރެއްގެ ގޮތުން ދެން އަޅުގަނޑު މި ބަލާލަނީ، ހަލުވިކަމާއެކު ފެތުރެމުންދާ އޮމިކްރޯން ވޭރިއެންޓްގެ ގިނަ ކޭސްތަކެއް ފެނި މާލެ ސަރަހައްދު މިހާރު އޮތީ ކޮމިއުނިޓީ ސްޕްރެޑެއްގެ ކަމަށް އެޗްއީއޯސީގެ ތަރްޖަމާން ޑޮކްޓަރ ނަޒްލާ ރަފީޤް މިއަދު ވިދާޅުވެފަ އެބަވޭ. މިކަމާ ގުޅޭ ތަފްސީލްތަކަށް ދެން އަޅުގަނޑު ބަލާލަން. މާލޭގެ އިތުރުން ކާފު މާފުށި އަދި ކުޑަހުވަދޫއިން ވެސް އޮމިކްރޯން ވޭރިއެންޓްގެ ކޭސްތައް ފެނިފަވާކަން މިއަދު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގައި އެޗްއީއޯސީން ވަނީ ހާމަކޮށްފަ. އޮމިކްރޯން ކޭސްތައް މިހާތަނަށް ފެނިފަވަނީ 19 ފަތުރުވެރިންގެ ފުށުން އަދި އަށް ދިވެހިންގެ ފުށުން. މިއާއެކު މުޅި ޖުމްލަ 27 އޮމިކްރޯން ކޭސް ރާއްޖޭން ފެނިފަވާއިރު، ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވީ، އެ ކޭސްތައް ފެނިފަވަނީ ރެންޑަމްކޮށް އަދި ކޮންމެސް ވަރަކަށް ޓާގެޓްކޮށްގެން ކުރާ ޓެސްޓިންއެއްގެ ތެރެއިން ކަމަށް. އޭގެ މާނައަކީ މިހާރު މާލެ ސަރަހައްދުގަ ކޮމިއުނިޓީ ސްޕްރެޑް އުޅޭނެކަން ކަން ފާހަގަކުރައްވަމުން ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވީ، ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ އުޅޭކަމަށް ވާނަމަ، އެހެން ރަށްރަށަށްވެސް ފެތުރުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށް. ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވީ، މިވަގުތު ރާއްޖޭގަ އުޅެނީ ހަމައެކަނި އޮމިކްރޯން ނޫން ކަމަށާ، ޑެލްޓާ ވެސް އުޅޭ ކަމަށް. ނަމަވެސް ކުރިއަށް އޮތްތާނގަ ގިނަ ކޭސްތަކެއް ފެންނަނަމަ، ޑެލްޓާ ވޭރިއެންޓްގެ މައްޗަށް އޮމިކްރޯން ރިޕްލޭސް ވެގެން ދާނެކަން ގަބޫލު ކުރެވޭ ކަމަށް ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވި. މި ބައްދަލުވުމުގަ ހެލްތް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ ޝާހް މާހިރު ވިދާޅުވީ، ރާއްޖޭގަ މިހާރު ކޮވިޑް-19 ފެތުރެމުން އަންނަނީ އޮމިކްރޯން ވޭރިއެންޓްގެ ސަބަބުން ކަމަށާ، މިކަމަށް ހުރިހާ ފަރާތްތަކުން ވެސް ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަށް އިލްތިމާސް ކުރާ ކަމަށް. އަދި މި ވޭރިއެންޓްގެ މީގެ ކުރިން ހަމައެކަނި މާލެން ފެނުނު ނަމަވެސް، މިހާރު މި ވޭރިއެންޓް ރަށްރަށުން ވެސް ފެންނަން ފަށާފަވާކަން ފާހަގަކުރެއްވި. މާލެ ސަރަހައްދުގެ ކޭސްތައް އިތުރުވާން ފެށީ މިދިޔަ ޑިސެމްބަރަށް ފަހު. 30ން ދަށުގަ އުޅުނު މާލޭގެ ކޭސްތައް މިހާރު 200އާ 100އާ ދެމެދުގަ ހުރިއިރު، މާލެ ސަރަހައްދު ކޮމިއުނިޓީ ސްޕްރެޑަކަށް ގޮސްފަ މިވަނީ ގާތްގަނޑަކަށް އަހަރަކަށް ފަހުން. ކޮވިޑް-19 ޕޮޒިޓިވް ވާ މީހުން ކަރަންޓީން ވާންޖެހޭ މުއްދަތު 10 ދުވަހަށް ކުރުކުރަން ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީ، އެޗްޕީއޭ، ނިންމައިފި. މިހާރު މިއަދު ކުރިއަށް ގެންދިޔަ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އެޗްއީއޯސީގެ ތަރްޖަމާން ޑޮކްޓަރ ނަޒްލާ ރަފީޤް ވިދާޅުވީ، ކޮވިޑާ ގުޅިގެން ހޯދަމުންދާ މައުލޫމާތާއެކު މިހާރު ޕޮޒިޓިވް ވާ މީހުން ކަރަންޓީން ކުރާ މުއްދަތު ރިވިއު ކުރަން ނިންމާފަވާ ކަމަށް. ކޮވިޑަށް ޕޮޒިޓިވް ވާ މީހުންގެ ތެރެއިން އަލާމާތެއް ނުހުންނަ މީހުން މިހާރު ކަރަންޓީން ކުރަމުންދަނީ 14 ދުވަހަށް. ނަމަވެސް މި ގެނައި ބަދަލާއެކު ކަރަންޓީން މުއްދަތު 10 ދުވަހަށް ކުރުވާނެ. ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވީ، ޕޮޒިޓިވްވާ މީހުންނާ ކޮންޓެކްޓްވާ މީހުންގެ ތެރެއިން ވެކްސިންގެ ދެ ޑޯޒް ޖަހާ 14 ދުވަސް ވެފަވާ މީހުން އަލާމާތެއް ނެތްނަމަ، ޓެސްޓު ނުކޮށްވެސް 10 ދުވަސް ފަހުން ދޫކޮށްލާނެ ކަމަށް. ނަމަވެސް، އަލާމާތްތައް ހުރި މީހުން ކަރަންޓީންގެ މުއްދަތު ހަމަކޮށް، ސާމްޕަލް ނަގަން ވާނެ ކަމަށް ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވި. މި ލުއި ދީފަވަނީ ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަކޮށްފަވާ ފަރާތްތަކަށް. ވެކްސިން ފުރިހަމަ ނުކުރާ މީހުން އަލާމާތްތައް ހުރިނަމަ، ކަރަންޓީންގެ 14 ދުވަސް އަދިވެސް ފުރިހަމަ ކުރަން ޖެހޭނެ. ގާފްއަލިފް އަތޮޅުގެ ސިއްހީ އިދާރާތަކުގެ މުވައްޒަފުން ކޮވިޑް ވެކްސިން ޖެހުމަށް އެދި ފަހަތުން އާދޭސް ކުރަމުން ދާއިރުވެސް، ވަރަށް ގިނަ މީހުން ކޮވިޑްގެ އެއްވެސް ޑޯޒެއް ފުރިހަމަ ނުކުރާކަމަށް އެ އަތޮޅު ހޮސްޕިޓަލުން ބުނެފި. އެ ހޮސްޕިޓަލްގެ މެނޭޖަރ ޝަރީފް އަޙްމަދު ސީއެންއެމްއަށް ވިދާޅުވީ، އެ އަތޮޅުގެ ދެއްވަދޫ ފިޔަވާ ދެން ހުރިހާ ރަށުގެ ގިނަ މީހުން ސިއްހީ ދާއިރާތަކުން އެދެމުންދާއިރުވެސް، މާފުކުރައްވާ، ސިއްހީ އިދާރާތަކުން ވެކްސިން ޖެހުމަށް އެދެމުންދާއިރުވެސް، ބައެއް މީހުން ވެކްސިންގެ އެއްވެސް ޑޯޒެއް ފުރިހަމަ ނުކޮށް އެބަތިބި ކަމަށް. ކޮވިޑަކީ ނުރައްކާތެރި ބައްޔެއް ކަމަށާ، ކޮވިޑްގެ އާ ވޭރިއެންޓެއް ރާއްޖޭގަ ފެންނަމުންދާއިރު، އަތޮޅުގަ ކޮވިޑްގެ އެއްވެސް ޑޯޒެއް ނުޖައްސަވާ ތިއްބެވި ފަރާތްތައް ތިބި ކަމަށާ، ވެކްސިން ޖެއްސުމަށް އާދޭސް ކުރަމުން ދާކަން ވެސް އަތޮޅު ހޮސްޕިޓަލުން ފާހަގަކުރި. އެހެންނަމަވެސް، ގިނަ މީހުން އެކަމަށް އިޖާބަ ނުދެއްވާކަން ފާހަގަކުރި. އެގޮތަށް ޝަރީފް ވިދާޅުވިއިރު، ސީއެންއެމްއަށް މައުލޫމާތު ލިބިފަވާ ގޮތުގަ އެއްވެސް ޑޯޒެއް ނުޖަހާ އެ އަތޮޅު ހޮސްޕިޓަލުން ކޮވިޑަށް ފަރުވާ ހޯދަމުންދިޔަ 65 އަހަރުގެ ދިވެހި ފިރިހެނަކުވެސް ދާދި ފަހުން ވަނީ މަރުވެފަ. އަތޮޅު ކައުންސިލުން ހާމަކުރި ގޮތުގަ ދެއްވަދޫ ފިޔަވާ ކޮންމެ ރަށެއްގަވެސް މިހާރު އެފަދަ މީހުން ތިބިކަމަށާ، ކޮވިޑްގެ އާ ވޭރިއެންޓް ފެތުރިގެންދާއިރު، މީ ވަރަށް ބޮޑު މައްސަލައެއްކަން ފާހަގަ ކުރެވޭނެކަން އޭނާ ފާހަގަކުރި. ގާފްއަލިފް އަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖަރ މިގޮތަށް ވިދާޅުވެފަވާއިރު، އޮމިކްރޯން ވޭރިއެންޓް ރާއްޖޭގަ ދަނީ ހަލުވިކަމާއެކު ފެތުރެމުން. އަދި މި ވޭރިއެންޓް މީގެ ކުރިން ހަމައެކަނި މާލެއިން ފެނުނު ނަމަވެސް، މިހާރު މި ވޭރިއެންޓް ރާއްޖޭގެ ރަށްތަކުން ވެސް ފެންނަން ފަށާފަވާކަމަށާ، އެގޮތުން މާފުށީގެ އިތުރުން ކުޑަހުވަދޫއިން ވެސް މި ވޭރިއެންޓް މިހާރު ފެނިފަވާކަމަށް އެޗްޕީއޭން ބުނޭ. އިއްޔެ ވަނީ އިތުރު 454 މީހުން ކޮވިޑް 19އަށް ޕޮޒިޓިވް ވެފަ. ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީ، އެޗްޕީއޭން ރޭ އާއްމުކުރި ކޮވިޑްގެ އެންމެ ފަހުގެ މައުލޫމާތަކުން ދައްކާ ގޮތުގަ، އިއްޔެ ވަނީ 4197 ސާމްޕަލް ޓެސްޓް ކުރެވިފަ. ރަށްތަކުން 165 މީހުން ޕޮޒިޓިވް ވިއިރު، ރިސޯޓްތަކުން 74 މީހަކު ޕޮޒިޓިވް ވެފަވޭ. އަދި މާލެ ސަރަހައްދުން އިއްޔެ ވަނީ 192 މީހުން ޕޮޒިޓިވް ވެފަ. މިހާރު ރާއްޖޭން ކޮވިޑް ޖެހުނު މީހުންގެ ޖުމްލަ އަދަދު ވަނީ 98,506އަކަށް އަރާފަ. އަދި ބަލިން ރަނގަޅުވި މީހުންގެ އަދަދު 94,404އަކަށް އަރާފަވާއިރު، މިހާރު ހޮސްޕިޓަލްގަ ފަރުވާދެމުންދާ މީހުންގެ އަދަދު އުޅެނީ 21ގަ. މިހާތަނަށް ރާއްޖޭން 264 މީހަކު ކޮވިޑްގަ މަރުވެފަވާއިރު، އިއްޔެގެ ނިޔަލަށް ރާއްޖޭގަ ތިބީ ބަލިޖެހިފަވާ 3311 މީހުން. ކުރިއަށް ވެސް ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކެއް އެބަހުރި. އެހެންނަމަވެސް މި ޚަބަރުތަކާ އަޅުގަނޑު ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާ ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯނަށް އެންމެ ފަހުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. ތަފްސީލް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އިތުރު ޚަބަރުތަކެއް އަޅުގަނޑު ކުރިއަށް ދާނަން. ހިޔާ ފްލެޓްތަކުގެ ލިފްޓްތަކުގެ ކައިރީ މީހުން ގިނަވެ ތޮއްޖެހޭ މައްސަލަ ހައްލުކުރުމަށް އެޗްޑީސީން މަސައްކަތް ފަށައިފި. އެޗްޑީސީން އަންނަނީ ހިޔާ ފްލެޓްތައް ހިމެނޭ ސަރަހައްދުގެ ލޮބީ ބޮޑުކުރުމުގެ މަސައްކަތް ކުރަމުން. އެތަން ބޮޑުކުރަމުންދަނީ ބައެއް ފާރުތައް ތަޅާލައިގެން. ރައީސް ޔާމީންގެ ވެރިކަމުގަ އިމާރާތްކޮށްފައިވާ ހިޔާ ފްލެޓްތަކުގެ ލޮބީގެ ޖާގަ ބޮޑުކުރުމުގެ މަސައްކަތް އެޗްޑީސީން ފަށާފަ މިވަނީ ލިފްޓްތައް ކައިރީ ބާރު ބޮޑުވާކަމުގެ ޝަކުވާ ގިނަ ބަޔަކު ކުރަމުން އަންނަ ދަނޑިވަޅެއްގަ. ހިޔާ ފްލެޓް ސަރަހައްދުގަ އިމާރާތްކޮށްފައިވާ 25 ބުރީގެ 16 ޓަވަރުގެ ތެރެއިން ކޮންމެ ޓަވަރެއްގަ ހުންނަނީ ހަތަރު ލިފްޓް. ހަތަރު ލިފްޓުން އެތައް ބަޔަކު ޚިދުމަތް ދެމުން އަންނައިރު، މާފުކުރައްވާ، އެތައް ބަޔަކަށް ޚިދުމަތް ދެމުން އަންނައިރު، ޕީކް ގަޑިތަކުގަ އެތަނުގެ ލޮބީގަ އެތައް ބަޔަކު ގިނަ އިރުތަކެއް ވަންދެން މަޑުކޮށްގެން ތިބެންޖެހޭ. އެޗްޑީސީން މި މަސައްކަތް ކުރަމުން އަންނައިރު، އެ ކޯޕަރޭޝަންއިން އަންނަނީ ހިޔާ ފްލެޓްތަކަށް ދިޔުމަށް އޮންނަ މަގުތައް ނިންމުމުގެ މަސައްކަތް ވެސް ކުރަމުން. މިއަދުން ފެށިގެން އެއްގަމު އުޅަނދު ފަހަރުގެ ލައިސަންސް ނަގަން ބޭނުންނަމަ، ޑްރައިވިން ސްކޫލެއްގަ ބައިވެރިވާން ޖެހޭ ގޮތަށް ގަވާއިދަށް އިސްލާހު ގެނެސްފި. މި ގެނެވުނު އިސްލާހާ އެއްކޮށް، ކުރީގެ ޓްރާންސްޕޯޓް މިނިސްޓްރީން ދޭ އިމްތިހާނުން ފާސްވުމުން ލައިސަންސް ދިނުން ހުއްޓިގެންދާނެ. މި އިސްލާހުގަ ވަކި ވަގުތެއް ވަންދެން ޑްރައިވިން ސްކޫލްގަ ބައިވެރިވުން ލާޒިމްކޮށްފަވޭ. މި ގެނެވުނު ބަދަލުގަ ވާގޮތުން ލައިސަންސް ބޭނުންވާ ފަރާތެއްނަމަ، ކަނޑައެޅިފަވާ ވަކި ވަގުތެއްގަ ޑްރައިވިން ސްކޫލްގަ އެ ތަމްރީން ފުރިހަމަ ކުރަންޖެހޭ. އަދި ލައިސަންސަށް އެދި ހުށަހަޅާއިރު އެމީހަކީ ދުއްވަން ފަރިތަ މީހެއްކަމަށް ސްކޫލުން ލިޔުން ހުށަހަޅަން ޖެހޭނެ. މި ގެނެވުނު ބަދަލުގަ ވާގޮތުން ސައިކަލެއްނަމަ މަދުވެގެން 40 ގަޑިއިރު ވަންދެން ޑްރައިވިން ސްކޫލްގަ ދުއްވަން ދަސްކުރަން ޖެހޭއިރު، ކާރާ ޕިކަޕް ފަދަ އުޅަނދުތައް ދުއްވަން ދަސްކުރުމުގަ މަދުވެގެން 30 ގަޑިއިރު ހަމަކުރަން ޖެހޭ. އެނޫން ބާވަތުގެ އުޅަނދުތައް ދުއްވަން ދަސްކުރުމުގަ ހަމަކުރަން ޖެހެނީ 25 ގަޑިއިރު ކަމަށް އެ ގަވާއިދުގަވޭ. މީގެ އިތުރުން ގަވާއިދުގަ ބުނެފަވަނީ ޑްރައިވިން ސްކޫލަކަށް ކޮންމެ ކެޓަގަރީއަކަށް ނެގޭނީ އެންމެ ބޮޑުވެގެން 1500 ރުފިޔާ ކަމަށާ، މި އަގަށްވުރެ ބޮޑުކޮށް ނަގާނަމަ އެ ސްކޫލެއްގެ ހުއްދަ ބާތިލް ކުރެވޭނެ ކަމަށް. އަދި ޑްރައިވިން ސްކޫލްތަކުގެ އިންސްޓްރަކްޓަރުންނަކީ މިކަމަށް ހާއްސަކޮށް ތަމްރީން ލިބިފައިވާ ފަރާތްތަކެއް ކަމަށް ވާން ޖެހޭނެ ކަމަށްވެސް މިނިސްޓްރީން އާއްމުކުރި ގަވާއިދުގަ ވަނީ ބުނެފަ. އެޗްޕީއޭ ނެރެފަވާ ޕީސީއާރް ޓެސްޓިން މިންގަނޑުތަކާ ޚިލާފްވެގެން ޓޫރިސްޓް އުޅަނދުތަކަށް ދޫކޮށްފަވާ ހުއްދަ ބާތިލްކޮށްފި. މާފުކުރައްވާ. ޓޫރިސްޓް އުޅަނދަކަށް ދޫކޮށްފަވާ ހުއްދަ ބާތިލްކޮށްފި. ޓޫރިޒަމް މިނިސްޓްރީން ބުނީ ޕީސީއާރް ޓެސްޓިން މިންގަނޑުތަކާ ޚިލާފްވެގެން ފަތުރުވެރިންނަށް ޚިދުމަތްދޭ ޓޫރިސްޓް އުޅަނދަކަށް އެ މިނިސްޓްރީން ދޫކޮށްފަވާ ހުއްދަ ހިފެހެއްޓީ ވަގުތީ ގޮތުން ކަމަށް. އަދި އެކަން މޯލްޑިވްސް އިމިގްރޭޝަނަށް އަންގާ އެ އިދާރާގެ ލިސްޓުން އެ އުޅަނދުގެ ނަން އުނިކުރެވިފަވާ ކަމަށް ވެސް މިނިސްޓްރީން ބުނޭ. ބާތިލްކޮށްފަވަނީ ކޮން އުޅަނދެއްގެ ހުއްދައެއް ކަމެއް މިނިސްޓްރީން ބުނެފައެއް ނުވޭ. މިނިސްޓްރީން އިތުރަށް ބުނީ އެ އުޅަނދަށް އަލުން ހުއްދަ ދޭނީ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ Public Health Intervention to Prevent COVID-19 Transmission in the Tourism Sector ގައިޑްލައިންގަ ކަނޑައަޅާފަވާ މިންގަނޑުތަކާ އެއްގޮތަށް ޓޫރިސްޓް އުޅަނދުގެ ކަންތައްތައް ހުރި ކަމަށް އެ މިނިސްޓްރީން ބަލާ ކަށަވަރު ކުރުމަށް ފަހުގަ ކަމަށް. މި ދުވަސްވަރަކީ ދުނިޔޭގަ އޮމިކްރޯން ވޭރިއެންޓް ފެތުރެމުންދާ ދުވަސްވަރެއްކަމުން ފަތުރުވެރިންނަށް ޚިދުމަތްދޭ ތަންތަނުން ފަތުރުވެރިންނާ މުވައްޒަފުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އެޅިފަވާ ފިޔަވަޅުތަކަށް އިތުރަށް ސަމާލުވުމަށް ޓޫރިޒަމް މިނިސްޓްރީން އިލްތިމާސްކުރޭ. ފިލިޕީންސްގެ ރައްޔިތެއް ކަމަށްވާ މޭރީ ގްރޭންސް އޮނެޓް ޕިނޭޑާ މޭރީ މީމް އުދުހޭ ކޮކާގެ ފުރަތަމަ ފަންގިފިލާގެ ކޮޓަރީގެ ތެރޭގަ މަރާލާފަވާކަމުގެ ދައުވާ އުފުލާފަވާ މާވިން އެސް.ވައި ވަރގަސްގެ ބަންދުގެ މުއްދަތު އިތުރު 10 ދުވަހަށް އިތުރުކޮށްފި. ބަންދާމެދު ގޮތެއް ނިންމުމަށް ބޭއްވި އަޑުއެހުމުގަ އިތުރު 10 ދުވަސް ބަންދަށް ޖެހުމަށްފަހު ކްރިމިނަލް ކޯޓުން ބުނީ އޭނާގެ ބަންދުގެ މުއްދަތު ދެން ޖަހަމުން ގެންދާނީ ދައުލަތުން ކުރާ ދައުވާގަ ޝަރީއަތް ކުރައްވާ ގާޒީ ކަމަށް. މޭރީގެ މަރުގެ ތުހުމަތުގަ މާވިން ހައްޔަރުކުރީ މިދިޔަ އޮކްޓޫބަރު މަހުގެ 27 ވަނަ ދުވަހު. އޭނާ ހައްޔަރުކުރުމަށްފަހު މިއީ އޭނާގެ ބަންދަށް މުއްދަތު ޖެހި ފަސްވަނަ ފަހަރު. މި މައްސަލާގަ ޕީޖީ އޮފީހުން މިހާރު ވަނީ މާވިންނާ އޭނާގެ ލޯބިވެރިޔާ ކަމަށް ބުނާ ޅަވިޔަނި ހިންނަވަރު މާފިނި ހަލީމަތު ލަމްހާ އަބްދުއް ރަޙްމާންގެ މައްޗަށް ދައުވާކުރަން ކްރިމިނަލް ކޯޓަށް ފޮނުވާފަ. ކްރިމިނަލް ކޯޓަށް ފޮނުވާފަވަނީ އުމުރުން 30 އަހަރުގެ މާވިން އޭނާގެ އަންހެނުން މަރާލިކަމުގެ ދައުވާޔާ މީހަކު މެރުމުގަ ބައިވެރިވުމުގެ އިތުރުން ދެ ދައުވާއެއް ލަމްހާގެ މައްޗަށް ކުރުމަށް. ޕީޖީ އޮފީހުން ބުނީ މޭރީ މަރާލާފަވަނީ އޭނާގެ ފިރިމީހާ މާވިންނާ މާވިންގެ ލޯބިވެރިޔާ ލަމްހާ ދުރާލާ ރާވައިގެން 19 އޮކްޓޫބަރު 2021 ވަނަ ދުވަހު ކަމަށް. މޭރީގެ ފިރިމީހާގެ މައްޗަށް އުފުލާފަވަނީ އެނގިހުރެ މީހަކު މެރުމުގެ ދައުވާ. ޕީޖީ އޮފީހުން ބުނީ މާވިން 19 އޮކްޓޫބަރު 2021 ވަނަ ދުވަހުގެ 12 ގަޑި 0 12 ގަޑި 49 އާ ދެމެދުގެ ވަގުތެއްގަ އޭނާ ދިރިއުޅޭ މީމް އުދުހޭ ކޮކާގެ ފުރަތަމަ ފަންގިފިލާގެ ތެރޭގަ އޭނާގެ އަންހެނުން މޭރީގެ ބޮލާ ކަރަށް ހަމަލާދީގެންނާ ނޭވާ ހާސްކޮށްގެން މަރާލާފަވާކަމަށް. މި ކުށް ސާބިތުވެއްޖެނަމަ މާވިންގެ މައްޗަށް އަންނާނެ އަސާސީ އަދަބަކީ 10 އަހަރަށް ޖަލަށްލުން. ލަމްހާގެ މައްޗަށް އުފުލާފަވާ ތިން ދައުވާއަކީ އެނގިހުރެ މީހަކު މެރުމުގަ ބައިވެރިވުމުގެ ދައުވާޔާ، އެހެން މީހެއްގެ މުދަލެއްގެ މައްޗަށް ހުއްދަ ނޫން ގޮތުގަ ބާރު ހިންގުމުގެ ކުށުގެ ދައުވާޔާ، ހުއްދަ ނަގައިގެން ކުރަންޖެހޭ ކަމެއް ހުއްދަ ނުނަގާ ކުރުން. މި ހުރިހާ ދައުވާތަކެއް އޭނާގެ މައްޗަށް ސާބިތުވެއްޖެނަމަ، 10 އަހަރުގެ ޖަލު ހުކުމެއް އަންނާނެ. ޕީޖީ އޮފީހުން ބުނީ ލަމްހާ ވަނީ 19 އޮކްޓޫބަރު 2021 ވަނަ ދުވަހުގެ 12 ގަޑި 0 12 ގަޑި 49 އާ ދެމެދުގެ ވަގުތެއްގަ އުދުހޭ ކޮކާގޭގެ ފުރަތަމަ ފަންގިފިލާގެ ތެރޭގަ މާވިންގެ އަންހެނުން މޭރީ މަރާލުމުގަ އެހީތެރިވެދީފަކަމަށް. އަދި މޭރީ މަރާލުމަށް ރޭވި ރޭވުމުގަ ބައިވެރިވެ މޭރީ މަރާލުމުގެ އަމަލު ހިންގުމަށް މާވިންއަށް މަގުފަހިކޮށްދީފަވާކަމަށް ވެސް ޕީޖީ އޮފީހުން ބުނޭ. ޚަބަރު ނިންމާލުމުގެ ގޮތުން މި ބަލާލަނީ ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރަކަށް. އެގޮތުން ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ގޮތަށް މި ބަލާލަނީ ޑިސެމްބަރު މަހު މީރާއިން 2.3 ބިލިއަން ރުފިޔާ ބަލައިގަނެފަވާތީ އެކަމާ ގުޅޭ ތަފްސީލަށް. ޑިސެމްބަރު 2021ގަ މީރާއަށް 2 ބިލިއަން ރުފިޔާ ބަލައިގަނެފަވާކަމަށް މީރާއިން މައުލޫމާތު ދީފަވޭ. މި އަދަދަކީ ވޭތުވެދިޔަ އަހަރުގެ މި މުއްދަތުގަ ލިބުނު އާމްދަނީއަށްވުރެ 95% އިތުރު އަދަދެއް. އަދި ޑިސެމްބަރު 2021ގަ ލިބޭނެކަމަށް އަންދާޒާކޮށްފަވާ އަދަދަށްވުރެވެސް 45% އިތުރު އަދަދެއް. މީރާއިން މައުލޫމާތު ދޭ ގޮތުގަ ޑިސެމްބަރު 2020ގަ ލިބުނު އާމްދަނީއާ އަޅާ ބަލާއިރު، ޑިސެމްބަރު 2021ގަ ލިބިފަވާ އާމްދަނީ އިތުރުވުމުގެ މައިގަނޑު ސަބަބަކީ ޖީއެސްޓީ، އިންކަމް ޓެކްސް، ގްރީން ޓެކްސް އަދި އެއާޕޯޓް ޓެކްހާ ފީގެ ގޮތުގަ ލިބިފަވާ ފައިސާ އިތުރުވުން. މިގޮތުން ނޮވެމްބަރު 2020އާ އަޅާ ބަލާއިރު، ނޮވެމްބަރު 2021ގަ ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކޮށްފަވާ ފަތުރުވެރިންގެ އަދަދު ހަތަރު ގުނަ އިތުރުވެފަވާކަމަށް މީރާއިން ބުނޭ. މީގެ ސަބަބަކީ 2020 ވަނަ އަހަރު ކޮވިޑް 19ގެ ސަބަބުން ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވާ މިންވަރު މަދުވެފަވުންކަމަށް މީރާއިން ފާހަގަކުރޭ. މީގެއިތުރުން 2021 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގަ ލީސް ޕީރިއަޑް އެކްސްޓެންޝަން ފީގެ ގޮތުގަ އާމްދަނީ ލިބިފަވުމަކީ ޑިސެމްބަރު 2020ގަ ލިބުނު އާމްދަނީ އަޅާ ބަލާއިރު، ޑިސެމްބަރު 2021ގަ ލިބިފަވާ އާމްދަނީ އިތުރުވުމުގެ ސަބަބެއްކަމަށް މީރާއިން ބުނޭ. މި ފީ ޑިސެމްބަރު 2020ގަ މީރާ ލިބިފައެއް ނުވޭ. ޑިސެމްބަރު 2021ގަ މީރާ ބަލައިގެން އާމްދަނީގެ އެންމެ ބޮޑު ބައެއް ހިއްސާކުރަނީ ޖީއެސްޓީ. އެއީ 47% ނުވަތަ 952.76 މިލިއަން ރުފިޔާ. ދެން އެންމެ ބޮޑު އާމްދަނީއެއް ލިބިފަވަނީ ޓޫރިޒަމް ލޭންޑް ރެންޓިން. އެއީ 24% ނުވަތަ 785.44 މިލިއަން ރުފިޔާ. މީގެއިތުރުން ލީސް ޕީރިއަޑް އެކްސްޓެންޝަން ފީގެ ގޮތުގަ 153.60 މިލިއަން ރުފިޔާ ނުވަތަ 7.6% ލިބިފަވޭ. އިންކަމް ޓެކްސްގެ ގޮތުގަ 95.69 މިލިއަން ރުފިޔާ ލިބިފަވާއިރު، ގްރީން ޓެކްސްގެ ގޮތުގަ 94.41 މިލިއަން ރުފިޔާ ލިބިފަވޭ. އަދި އެހެނިހެން ޓެކްހާ ފީގެ ގޮތުގަ 243.65 މިލިއަން ރުފިޔާ ލިބިފަވޭ. ޑިސެމްބަރު 2021ގަ ބަލައިގެންފަވާ އާމްދަނީގެ ތެރޭގަ 105.48 މިލިއަން އެމެރިކާ ޑޮލަރު ހިމެނޭ. މިއާއެކު މިގަޑީގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. އަޅުމެންނާއެކު ތަފްސީލް ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އުފާވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.